100만 원이 넘는 키보드의 정체? 사람들이 이것까지만 사면 졸업한다고 얘기하는 키보드가 있는데 바로 키컬트 넘버 2임. 일반적인 알루미늄 키보드에 열쇠 로고 하나 박힌 게 왜 이렇게 비싸냐고 할 수도 있지만 이유가 있음. 일단 심리스 결합 구조를 적용해서 겉으로 보면 접합부가 안 보이는 완벽한 일체형 디자인을 보여주고, 게다가 겉으로 나사가 안 보이는 스크류리스까지 적용해서 더 높은 완성도를 보였음. 그래서 당시 처음 출시했을 때 센세이션 그 자체였는데, 근데 제조사가 직접 생산하려다 불량품이 쏟아지는 대참사가 발생함. 하지만 여기서 아노다이징을 하지 않은 생 알루미늄 상태인 라를 판매하게 되었는데, 여기서 사람들이 이걸 그냥 두지 않고 직접 아노다이징하면 더 좋다며 만들어 쓰기 시작한 거임. 근데 진짜 놀라운 점은 기계로 알루미늄을 깎은 흔적을 완전히 지우는 대신 그 자체를 디자인처럼 살린 마감인데, 이게 오히려 특유의 거친 맛 때문에 엄청난 인기를 끌게 돼. 나도 오히려 엄피 라가 너무 예뻐 보이는데, 선생님들은 키컬트 어떻게 생각함?